진작전 얘기하시지. 미안해요. 제가 준비를 못해가지고. 그 언니도 달라고? 뭐 노지훈을 줘? 나를 줘? 나를 좀 데려가봐요. 나 좀. 할아버지. 눈에 안 보였어요. 제가 알겠어요. 할아버지 오세요. 자, 좀 전해주세요. 저 가서 접수 좀 하시고. 네. 아까 언니는 드렸지 않나? 보라색 머리. 아이고 나 안 주면 나 맞아 죽을 것 같아. 아무래도 눈빛을 보니까. 는 아까 진작 오늘은 일반인은 아니고 그 이 통장님들만 오늘 참가할 수 있는 자격이 있어서 자 노래 신청은 이거 끝났고요. 아유 노지훈님 오신다고 지금 많이 준비를 하고 계시는데 방송이 다 나갔네. 무릎담요가 더 드리고 싶어도 들 게 없네. 자 플래카드 들고 계신 분 자 들어보세요. 우와 많다 많어. 자 어떻게 외칠까요? 자 노지훈 외적회 시작. 더 크게. 그렇게 해서 안 나와. 더 크게. 더 크게. 나와주세요. 박수를 크게 치자. 나오지 박수. 네. 안녕하세요. 반갑습니다. 가수 노지훈입니다. 반갑습니다. 손가락 하트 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 내 맘을 받아주세요. 하트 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 작지만 진심이에요. 엄지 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 검지만 나 사랑을 이루니 손가락 하트 가까이 있었는데 왜 몰랐나. 옆에 두고 딴 사람을 찾았나. 등잔 밑이 어두웠나. 이제는 내가 먼저 말해야지. 옆에 있는 이 사람을 몰랐어요. 당신 내 거예요. 손가락 하트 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 내 맘을 받아주세요. 하트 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 작지만 진심이에요. 엄지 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 검지만 나 사랑을 이루니 손가락 하트 박수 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 박수. 안녕하세요. 가까이 있었는데 왜 몰랐나. 옆에 두고 딴 사람을 찾았나. 등잔 밑이 어두웠나. 이제는 내가 먼저 말해야지. 옆에 있는 이 사람을 몰랐어요. 당신 내 거예요. 손가락 하트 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 내 맘을 받아주세요. 하트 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 작지만 진심이에요. 엄지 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 검지만 나 사랑을 이루니 손가락 하트. 한 번 더 가겠습니다. 엄지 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 검지만 나 사랑을 이루니 손가락 같은 아유 예예예 아유. 안녕하세요. 로맨스가 있는 곳이라면 어디든 달려가는 가수 노지훈 인사드리겠습니다. 반갑습니다. 어떻게 첫 번째 노래는 제 노래 손가락 같은데요. 어떻게 잘 들어주셨나요? 네. 또 이렇게 또 제천에 와가지고 동문 전통시장에 와서 제가 노래를 불렀는데요. 제가 방송에서 보셨을지 모르겠지만 제가 시장을 너무 좋아하거든요. 아시나요? 제가 전통시장을 너무 좋아해서 이렇게 또 축하 무대를 또 할 수 있어서 너무 즐겁습니다.
여러분들도 즐거우시죠? 예. 물 한 모금만 마셔도 괜찮을까요? 목이 좀 타네요. 예. 물 한 모금만 마시겠습니다. 여보세요? 저거 내 거냐? 저거 의자에. 그거도 저거 다시 찍으라고. 이제 저것도 똑같다는 거. 다시 찍어요. 다시 찍어요. 눌러라고. 예. 잘생겼어요. 예? 잘생겼대요. 그런 거는 이제 더 크게 말씀해 주셔도 예, 더 크게 말씀해 주셔도 좋습니다. 예. 그렇지. 그런 거는 마음으로 안 숨겨도 됩니다. 더 크게 말씀해 주셔도 돼요. 예. 예. 뭐라고요? 아, 좋습니다. 예. 이 얘기는 들어도 좋아요. 예. 제가 또 이렇게 또 제천까지 와서 이렇게 또 큰 사랑을 또 받고 있잖아요. 그래서 이번에는 제가 또 사랑을 드리고자 사랑이 이런 건가요를 불러드릴까 합니다. 예. 사랑이 이런 건가요? 불러드릴게요. 큰 박수 부탁드리겠습니다. 가슴이 떨려오네요. 나 그대 생각하면은 자꾸만 가슴이 뛰네요. 어쩌다 이렇게 멋진 그대를 만나게 됐는지 아무리 생각해도 나 행운의 남자인가봐. 날 이제 하루하루가 그대 있어 너무 행복해. 그 깊은 사랑에 빠져 도대체 알 수가 없어. 사랑이 이런 건가요? 가슴이 떨려오네요. 나 그대 생각하면은 자꾸만 가슴이 뛰네요. 안녕하세요. 예, 안녕하세요. 예. 뒤에도 안녕하세요. 네, 뒤에도 잘 보이시죠? 예. 우리 형님들도 안녕하세요. 난 이제 하루하루가 그대 있어 너무 행복해. 그 깊은 사랑에 빠져 도대체 헤어날 수가 없어. 사랑이 이런 건가요? 가슴이 떨려오네요. 나 그대 생각하면은 자꾸만 가슴이 뛰네요. 나 그대 생각하면은 자꾸만 가슴이 뛰네요. 감사합니다. 예. 예. 감사합니다. 어우. 야. 야. 예. 제가 집을 가려고 했는데 제가 무대 위에서 화보는 처음 받아봤습니다. 야, 이거 이래서 꼭 앵콜을 불러야 되겠네요. 감사합니다. 예. 우리 또 화분 주신 분께 또 큰 박수 부탁드리겠습니다. 예. 야, 이게 꽃의 이름이 뭐죠? 시크라멘? 무슨 라면이에요? 시크라멘? 시크라멘. 잘 키우겠습니다. 감사합니다. 야.
신라면? 예, 또 많은 분들이 또 이렇게 잡아주셔가지고 예, 노래를 하나 더 하고 갈까 합니다. 예. 남은 또 축제 시간에서도 더 재밌게 즐기셨으면 좋겠고요. 저는 이 마지막 한 곡 불러드리고 이만 물러나도록 하겠습니다. 또 시장에 어울릴 만한 또 노래가 떠오르네요. 막걸리 한 잔 불러드리도록 하겠습니다. 막걸리 한 잔. 온 동네 소문났던 전덕꾸러기 막내 아들 장가가던 날 알턴 니가 빠졌다며 dom실가dom실 춤을 추던 우리 아버지 우리 아들 많이 컸지요. 인물은 그래도 내가 알았지요. 고사리 손으로 따라주던 막걸리 한 잔 아버지 생각나네. 황소처럼 일만 하셔도 살림살이 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요. 아빠처럼 살긴 싫다며 가슴에 대못을 박던 못난 아들을 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔. 황소처럼 일만 하셔도 살림살이 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요. 아빠처럼 살긴 싫다며 가슴에 대못을 박고 못난 아들을 달래주시며 따라주던 막걸리 한 잔